금비자리에 계신 여러분들은 모두 감당할 수 없는 빚을 지고 삶의 벼랑 끝에 서 계신 분들입니다. 게임에 참가를 원하지 않는 분은 지금 말씀해 주시길 바랍니다. 무궁화 꽃이 피었습니다입니다. 그 옛날에 어릴 때 하던 거 말이야? 무궁화 꽃이 피었습니다. 사람을 그렇게 죽여놓고 6개의 게임을 모두 이긴 분들께는 저에게 상금이 지급됩니다. 눈 바짝 뜨고 계세요. 제일 센 중에부터 크게 살 길이. 애들 게임 규칙 단순해. 내가 무조건 이기게 해줄 테니까. 무슨 수로? 무슨 수를 써서든. 이러면 안 되는 거잖아! 우리끼리 이렇게 죽으면 안 되는 거잖아! 게임을 거부하는 참가자는 탈락으로 처리돼요. 오 분 안에 술래의 눈을 피해 결승선에 들어오는 분들은 통과입니다. 그럼 시작합니다. 무궁화 꽃이 피었습니다. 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 무궁화